ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. 31 నుండి ఇంటర్ ప్రాక్టికల్స్ అయితే స్టార్ట్ అవుతున్నాయి. 947 కేంద్రాల్లో ఏప్రిల్ 24వ తేదీ నిర్వహించనున్నారు. ఇక్కడ చూశారు కదా, ఇది సాక్షి అమరావతి న్యూస్. నెక్స్ట్ వచ్చేసి ఇంటర్ ప్రాక్టికల్స్ ఈ నెల 31వ తేదీ నుండి ఏప్రిల్ 24వ తేదీ వరకు నిర్వహించనున్నారు. ఇంటర్ బోర్డు ఇంటర్ బోర్డు చెప్పింది, ఇలా న్యూస్లో కూడా వేశారు. సో ఖచ్చితంగా ప్రాక్టికల్స్ అయితే నిర్వహిస్తారు. కాబట్టి పబ్లిక్ ఎగ్జామ్స్ కూడా ఖచ్చితంగా ఉంటాయి. ప్రిపేర్ అవ్వండి ఫ్రెండ్స్. ఎగ్జామ్స్ క్యాన్సిల్ అవుతాయి అన్న హోప్స్ అయితే పెట్టుకోవద్దు. సో బోర్డు వెబ్సైట్లో అయితే హాల్ టికెట్స్ అన్నీ డౌన్లోడ్ చేసుకోవాలట. జూనియర్ కాలేజీల్లో పరీక్ష కేంద్రాలు ప్రభుత్వ ఎయిడెడ్ జూనియర్ కాలేజ్ నుంచి హాల్ టికెట్లు వెబ్సైట్ నుంచి డౌన్లోడ్ చేసుకోవాలంట. హాల్ టికెట్స్ కాలేజ్లో ఎవరు డౌన్లోడ్ చేసుకోవాలి. ఫ్రెండ్స్, 31 నుండి ఇంటర్ ప్రాక్టికల్స్. సో ఈ వీడియో నచ్చితే లైక్ చేయండి. ఇలాంటి ఎడ్యుకేషన్ అప్డేట్స్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయండి. అలా చేయడం వల్ల నేను పెట్టే వీడియోస్ మీకు నోటిఫికేషన్ రూపంలో వస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. హ్యావ్ ఎ నైస్ డే.